한국 최대 가구 단지 마석. 이곳에서 고향을 떠나온 우리들이 모여 살고 있습니다. 가구 매장을 지나 깊숙이 들어오면 시간을 거슬러 온 듯 온통 잿빛으로 둘러싸인 공장지대가 나타납니다. 우린 이곳에서 가구를 만들어 고향에 있는 가족의 생계를 책임집니다. 저 핫산은 20살에 집을 떠나온 지 14년이 지났습니다. 이거 바다에 하나 있는데요? 이 바다에다. 날마다 가구와 씨름하는 사이 노총각이 돼버렸고 반쯤 한국 사람이 된 것도 같습니다. 가구 만드는 일에 제법 자부심도 가지게 됐답니다. 힘들어도 오래됐으니까요. 이제 안 힘들어. 처음에는 진짜 힘들었는데 이제는 안 힘들어요. 이 커피와 동료와의 수다만한 피로 회복제가 또 있을까요? 커피 안 써, 너. 돈 없어. 그러니까. 커피 한 잔으로 다시 기운을 내봅니다. 창문이 없는 공장에서는 시간이 참 더디게 갑니다. 온몸이 톱밥가루로 뒤덮일 즈음에야 찾아오는 점심시간. 사장 없냐? 밥 먹으려고? 그런데 제 마음은 이미 다른 곳을 향해 있습니다. 급하게 시장기만 채운 뒤 종종 걸음으로 제가 향하는 곳이 어디일지 궁금하시죠? 아리. 에? 사람하고 있어. 저보다 먼저 친구들이 도착해 있는 이곳은 공단 내에 있는 작은 기도방입니다. 제가 점심시간을 쪼개 이곳에서 올리는 기도는 항상 똑같습니다. 고향에서 위암 말기로 투병 중인 엄마를 위한 기도죠. আল্লাহর কাছে দোয়া করি মা যে আমি তোমাকে দেখার পরেই তোমার মৃত্যু হবে। আমি যতদিন পর্যন্ত দেশে না যাব তুমি ততদিন পর্যন্ত বেঁচে থাকবা। একটু অপেক্ষা করো মা। আমি অল্প কিছু দিনের মধ্যেই চলে আসছি। ভালো থাকো মা। আল্লাহ হাফেজ। 이렇게 간절한 기도 뒤엔 아버지의 임종을 지키지 못한 죄책감이 있는지도 모르겠습니다. 집에 전화했었어요. 전화했더니 킹희 형이 전화 받아요. 오늘 아빠 받아야 되는데. 그랬더니 형한테 형 아빠 바꿔줘요. 그랬더니 형이 또 울고 있었어요. 그때는 형도 말 못하고 내가 더 말 못했어. 그때 전화 골라서 내 아내 삼촌한테 삼촌 물어봤더니 아빠가 돌아갔었어요. 고향을 떠나오며 아버지께 집을 사드리겠다는 약속을 결국 지키지 못했습니다. 하지만 엄마를 살리겠다는 약속만은 지키고 싶은 아들입니다. 몇 개 누나 이거 1,000원에. 누나야 몇 개? 3개, 7개 2,000원. 7개요? 벌써 해버렸네. 마석의 상점에는 그런대로 고향의 물건들이 갖춰져 있습니다.
하지만 사고 싶은 걸 다 사진 못합니다. 제 용돈을 아껴야만 엄마의 병원비를 댈 수 있기 때문이죠. 결국 고민 끝에 제 손에 들린 건 여기에서 가장 싼 간식입니다. 이상 먹어. 제 사정을 뻔히 아는 마음씨 좋은 누나는 오늘도 외상을 마다하지 않네요. 갈게요. 예, 잘 가요. 안녕히 계세요. 예. 퇴근길, 다른 공장에서 일하는 반가운 고향 친구를 만났습니다. আজকে না আপনাকে একটা পর্যন্ত আমাদের আজকে একটা পর্যন্ত কিন্তু আজকে এরাবাইট কে এরাবাইট 아이고 마석에서 뭐니 뭐니 해도 가장 든든한 버팀목인 고향 친구들. 우리는 주로 공장 근처 가건물에서 살아갑니다. 제가 사는 집은 월세 20만 원, 창문도 보일러도 없는 가장 싼 집이죠. 한국에서는 꽤 낡은 집이라고들 하는데 그래도 제게는 고마운 집입니다. আসসালামু আলাইকুম মা। কাজ ছেড়ে নিয়েছে, ভালো লাগে না, বলছে মাকে একটু ফোন করি। 요즘 부쩍 엄마 목소리에 기운이 없어 걱정이 이만저만이 아닙니다. টাকার লেগে তুমি চিন্তা করিও না, তুমি কাল সুস্থ থাকো, এই তো। কতদিন ধরে দেখি কি আলাদা আসিস না রে, একবার যদি আসতে গেলে এটা তো বাকি রে, তাহলে এখন আমি করতেন না। চল যাও চিন্তা করিও না। 전화를 끊고 더욱 밀려드는 그리움. 하지만 엄마를 살리기 위해 돌아갈 수 없는 아들인걸요. 고향 생각으로 잠 못 드는 마석의 밤은 그렇게 깊어갑니다. 집을 떠나온 우리에게 가장 힘든 순간은 몸이 아플 때입니다. 그럴 때 우리가 찾게 되는 곳이 있는데요. 몇 달에 한 번씩 우리를 위해 찾아오는 무료 진료소입니다. 언제 진단받았어요? তখন থেকে এই ডায়াবেটিস ধরা পড়ছে আপনি? 1বছর আগে থেকে 1년 전. 핀투는 이 고마운 사람들 덕분에 큰 병을 금방 알아차릴 수 있었죠. 갑상선 암 수술 이후 첫 정기 검진을 받는 날, 떨리는 마음으로 결과를 기다려 보는데요. 림프절이라는 거는 우리가 암이 재발했을 때도 림프절로 저렇게 커지면서 재발을 할 수가 있고, 문제가 되는 거예요. 보면은 이 모양은 재발 때문에 생긴 게 아니고 수술한 흔적으로 생겼다고 생각하면 돼요. 가능적인 림프절 종대지. 다행히 결과가 좋다는 말에 가슴을 쓸어내립니다. আমি 3.5 বছর হয়েছে কোরিয়াতে 3.5 বছর হয়েছে আসছি। তার ভিতরে 2 বছর অসুস্থ ছিলাম। এখন 1.5 বছর ধরে একটু ভালো আর কি, একটু ভালো, কিন্তু ট্রিটমেন্ট করাইতাছি। কিন্তু দেশে যাওয়ার অনেক ইচ্ছা ছিল যে দেশে চলে যাবো, কিন্তু আমি বাংলাদেশে গেলে আমি এই ট্রিটমেন্টটা করতে পারবো না। 암에 걸렸다고 해서 일손을 놓을 수는 없습니다. 물론 이 독한 페인트 냄새가 몸에 좋을 리 없겠지요. 하지만 핀투가 몸이 아픈 것보다 더 힘든 건 딸에 대한 그리움입니다. যে সময় রাত্রে কাজ ছাইরা বাসায় যাই, যে সময় রাত্রে শুই, তখনই আর কি অনেক খারাপ লাগে। যেমন বাচ্চারে দেখতে পারি না, দেশে থাকলে তো সারাদিন পরও বাসায় গেলে বাচ্চাটারে দেখতে পারতাম, ভালো লাগতো।
এখন তো বাচ্চারে দেখতে পারি না, মারে দেখতে পারি না, এই জন্য তো যে সময় রাত্রেবেলা তো এই সময় অনেক খারাপ লাগে। 핀투의 딸과 아내 정말 예쁘죠? 사무치는 그리움을 사진으로나마 달래보는 영락없는 딸바보 아빠랍니다. 오늘은 손꼽아 기다려온 월급날. 곧장 달려간 곳은 시내에 있는 문구점입니다. 딸아이가 뭘 가장 좋아할까 선물을 고르는 것만으로도 마음이 벅차오릅니다. 아내를 위한 선물도 빼놓을 수는 없습니다. 고향에서 구하기 힘든 물건을 보러 왔는데요. 어떤 걸 좋아해요? 요새는 잘 나가는 제품이 거의 이제 압력 들어간 제품이 많이 판매되거든요. 네. 보면 500용짜리 있고 10인용짜리 있고. 생각보다는 좀 비싸네요. 그래도 한국에서 남편이 보낸 귀한 밥솥을 받아보면 아내가 얼마나 좋아할까. 결국 큰맘 먹고 선물하기로 했습니다. 오늘 같은 날을 위해 미리 준비해둔 게 있습니다. 바로 이 커다란 택배 상자입니다. 이 상자 안에 아내와 딸을 위한 선물을 채울 때가 아빠는 가장 행복한 순간이랍니다. 이거 애기 거예요. 우리나라 엄마 있어. 엄마가 라이스 쿠커 하고. 다시 하고요. 이거 사부서면은 이것도 많이 좋아하는 거예요. 이거 우리나라 사부면은 이거 엄마 있어, 이거 와이프하고 얘기하고 이거 잘 써요. 상자 안에 담긴 아빠의 마음이 가족들에게 잘 전해질 수 있을까요? 핀투의 고향은 방글라데시의 작은 시골 마을입니다. 한국에서 온 아빠의 선물 상자로 조용하던 시골집에 온 마을 사람들이 몰려왔습니다. 큰맘 먹고 산 전기밥솥이 아내와 딸은 신기하기만 한 모양입니다. ধরো নার্ভাস হয়ে গেছে না না হন হন না পরে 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 দাইব না বান এটি হ্যান্ড রাইখা দিব 선물로 기쁨만 안겨주고 싶었는데 결국 가족들은 눈물을 보이고 맙니다. হিসেবে তো ওর বাবুর জন্য যে কেমন করে দেখলে পাগল হয়ে যায়। বাবুরে একটু কোলে নিতে পারেনি, যে বাবুরে দেখে ল্যাপটপে মাঝে মাঝে যে খেলাধুলা করে আমার বাবুটার আমার কোলে তো অনেক ইচ্ছা করতেছে, আমার কেমন খারাপ লাগতেছে জানো না। তখন বলে যে আমার কাজ করতে অনেক কষ্ট হয়, অসুস্থ শরীর লইয়া, তখন বলতে পারি না যে আইসা পড়ো, আসলে যে কী করে খাইবো, তখন সেই চিন্তাটা হয়। আর ও ডাক্তার দেখাইতেছে, বলতে পারি না। 당장이라도 고향집을 달려가고 싶지만 그럴 수 없는 현실. 우린 얼마나 더 선물 상자로만 만나야 할까요?
고향에서 가족의 생계를 책임질 수 있었다면 떠나지 않았을지 모릅니다. 사람들은 많지만 일자리가 없는 이곳. 결혼을 했다면 아내와 아이를 위해 떠났을 것이고, 모누처럼 결혼하지 않았다면 가난하고 형제 많은 집의 장남이었을 겁니다. 대학교 돌아가려고 했는데 어떤 날이 엄마가 와서 더 이제 우리가 좀 형편이 좀 안 좋은데 너 한국에 가서 좀 일을 할 수 있나고, 좀 돈을 벌 수 있나고, 괜찮나고, 아마 가족을 위해 할 수 있다고, 괜찮다고. 또 막 일주일 만에 갔어요. 버젓한 꿈을 접고 가족을 위해 떠나는 걸 당연하다 믿습니다. 그런 우리들이 모이는 곳이 바로 마석입니다. 저는 마석 동네에서 살았으니까 고향이죠. 두 번째가 아니라 첫 번째 고향이죠. 거기에서 컸어요, 제가 사실은. 보고 싶으면 되게 많아요. 되게 많죠. 집에서 나가면요, 옆에 이제 이발소가 있어요. 그 이발소 아저씨한테도 이제 가면서 맨날 인사하고, 내가 인사하는 거 까먹으면 또 아저씨가 불러서 인사도 하고, 또 조금 넘어가면 이제 중국집이 있어요. 거기 배달하는 아저씨들이 막 뭐니 어디 가냐? 밥 먹었어? 밥 갖다 줄까? 그런 얘기도 하고. 안녕. 어이. 예, 수고해. 자세히 보지 않으면 그저 회색빛 공단에 불과할지 모를 마석. 하지만 우린 이곳에서 지금보다 눈부신 내일을 꿈꾸며 살아갑니다. 그런 우리를 기꺼이 품어준 마석에도 따스한 봄이 찾아왔습니다. 오랜만에 휴일. 쉬고 싶은 마음을 뒤로 하고 집 앞 텃밭에 씨를 뿌립니다. 고향에서 자주 먹던 작물들인데요. 봄날 햇살 아래 잘 키워서 고향 친구들과 나눠 먹을 작정입니다. 그날 저녁 내친김에 친구들을 초대했습니다. 남자들만 모였는데도 참 수다스럽죠? 오랜만에 고향 음식을 맛볼 생각에 다들 들뜬 모양입니다. 저마다 다른 공장에서 밤늦게까지 일하다 보니 이렇게 얼굴 맞대기가 쉽지는 않은데요. 작은 것 하나라도 나누며 우린 마석에서 또 다른 가족이 되어 살아갑니다. Six one 098. 나히드는 오늘 고향의 어여쁜 아가씨를 소개받기로 했습니다. এই তো আলহামদুলিল্লাহ ভালো আর বুধবারে তো যাইতেছে আল্লাহর রহমতে আর সবকিছু কথা টথার প্রয়োজন আছে তো তাই না হ্যাঁ তাহলে যে কি বলে যে নাহিদ ভাইয়ের সাথে কথা বলেন হ্যালো আসসালামু আলাইকুম কেমন আছেন হ্যালো আসসালামু আলাইকুম কেমন আছেন তারপর কি খবর কি করতেছেন আমি এখন কিছুই করি না আজকে ফোন করার উদ্দেশ্য তো বুঝছেন দুজনে একটু পরিচয় হওয়ার জন্য ফোন করছি আর কি পরিচয় হওয়া দরকার কি কারণে পরিচয় হওয়া দরকার সেটা তো জানেন আপনিও জানেন আমিও জানি নাকি 우리에게 때론 전화가 사랑의 메신저가 됩니다. 얘기했어요. 나 마음에 들어 안 들어 들으면 나랑 가야 줄래요? 안 돼요. 생각만 해도 좋아요. 드디어 장가가는 날입니다. 잔치상에 빠질 수 없는 고기 요리가 완성돼 가는 사이 방 안에서는 결혼식 준비가 한창입니다.
일손도 놓고 달려와준 친구들 덕분에 멋지게 꾸며졌네요. 사진 속 고운 아가씨가 바로 나히드의 신부랍니다. 35 노총각이지만 이만하면 멋진 신랑 아닌가요? 신랑이 끝에 결국 고향에서 타는 가마를 대신해 친구의 품에 안겼습니다. 그런데 아무리 봐도 신부가 보이질 않는다고요? 네, 사실 결혼식도 전화로 올릴 수밖에 없는 처지랍니다. 지금 가치가 없으니까 어쩔 수 없어 전화로 가는 거. 거의 비자 없는 거 사람 가치가 없으니까 그렇게 하다가 이렇게 됐어요. 나이 들으면 얼굴도 다 바뀌잖아. 나이 들으면 보면 또 결혼 못 가요. 그때 먼저 결혼하고 그 다음에 어쩔 수 없어 가야 돼. 돈 벌고 그것 때문에 전화로 결혼하고. 신부만 없을 뿐 고향의 전통을 따른 결혼 전야제. 복을 받으라는 뜻에서 얼굴에 카레가루를 바르는데요. 친구들은 장난기가 발동하고 맙니다. 오늘 아주 우리한테는 재밌나래요. 나한테 심노는 재밌나래요. 죽을 때까지 잘하고 행복해. 나중에는 다른 세상에 떠나도 그 사람 만나서 행복하게 살아요. 결혼을 축하하는 오늘만큼은 모두들 타양살이의 힘겨움을 내려놓고 흥에 젖어봅니다. 그렇게 마석은 가끔 작은 축제가 벌어지는 재미난 동네랍니다. 드디어 결혼식 당일, 설레는 마음에 뜬 눈으로 밤을 지샌 나히드 앞에 전화기 너머로 아름다운 신부가 모습을 드러냈습니다. 친구도 애써 떨리는 마음을 참아가며 인사를 건네봅니다. 한국과 고향 방글라데시에서 전화를 통해 동시에 이루어지는 결혼식. 같은 시각 신부와 가족들이 모인 고향 다카에서도 결혼 준비가 한창입니다. 뒤늦은 결혼을 축하하러 모인 반가운 얼굴들. 하지만 화면으로밖에 볼 수 없다는데 가족들은 속상함을 감추지 못합니다. এখনই খারাপ লাগতেছে ভাই নাই ভাই দূরে খুব মনে করতেছে ভাইয়ের কথা ওখানে কি করতেছে আমরা এখানে কি করতে খারাপই লাগতেছে মানে তারপরে সেটা মাইনা নিছি কি করবো হয়ে গেছে হোক তারপরে হবে তো আবার একটা হবে অনুষ্ঠান বড় করে তখন তো দেখবই 마침내 모든 준비가 끝나고 আল্লাহ খাস করে এরা যতদিন পৃথিবীতে বেঁচে থাকে ততদিন পর্যন্ত এদের সংসারে মিল মহব্বত পয়দা করে দিন আল্লাহ এরা যেন আপনার হুকুম আকাম মানতে পারে সেই তৌফিক দান করুন আল্লাহ খাস করে আমরা যারা হাত উত্তোলন করেছি আমরা যেন আপনার হুকুম আকাম মানতে পারি সেই তৌফিক দান করুন হাসবুনাল্লাহু নি'মাল ওয়াকিল নি'মাল মাওলা ওয়া নি'মান নাসির বিরহমাতিকা ইয়া আরহামার রাহিমিন আসসালামু 아লাইকুম 신 앞에 엄숙한 맹세로 부부가 되었습니다. 가서 만나서 서로 얘기하고 뭐 하면 좋아, 뭐 하면 나랑 맞는 거야. 서로 아플 때, 서로 힘들 때 같이 도와주고 그거 하고 살고 싶다. 전화 결혼식이면 어떻습니까? 때로는 지치고 외로워 고향에 돌아가고픈 마음을 이긴 끝에 한 여자의 남편이 되려 했던 오랜 꿈을 이룬 것을요. 아무리 공장 매연이 심해도 꽃은 피어나죠. 오랫동안 아이를 기다려왔던 로저 부부. 드디어 부모가 될 준비를 하고 있습니다. 겉보기엔 허름할지 몰라도 곧 태어날 아기와 함께할 가족의 아늑한 보금자리입니다.
아내를 위해 준비한 소박한 아침 식사. 먹고 싶은 게 많을 텐데 그저 맛있게 먹어주는 아내가 얼마나 고마운지 모릅니다. Bukas, lalabas ka na. Matagal na kasi gusto niyang maging nanay talaga eh. Kaya ito yung first baby niya. Inaantay-antay namin. Pinag-uusapan namin, sabi ko pag lumabas yung baby namin, pag after 2 months, pabibinyagan siya. Then tapos papauwi sa Pilipinas. 우리에겐 평범하지만 허락되지 않는 일들이 참 많습니다. 이렇게 검진받을 병원을 찾느라 얼마나 수소문했는지 모릅니다. 다행히 힘찬 심장 박동 소리를 들려주는 기특한 아이. 그런 아이를 홀로 고향에 보내야 할지 고민하는 건 여기선 부모의 미등록 신분이 고스란히 대물림되기 때문이죠. 한 달 뒤, 언제나 그래왔던 것처럼 숨가쁘게 가구를 만들던 로저. 공장으로 걸려온 급한 연락에 달려간 곳은 바로 병원입니다. 얼마나 기다렸던 아이인지요. 드디어 오늘 만나려나 봅니다. 노산이라 노심초사했건만 건강하게 엄마를 찾아와준 아들이 얼마나 고마운지 모릅니다. 이제 우리 아기 충무가 갈게요. 베이비 3시 19분 아빠 네 한번 와보세요. Baby, baby. 여기 전화해. Pag lumabas na yung baby namin, yung magandang future para sa kanya, the best na magagawa ko para yung lahat ng pangangailangan maibigay sa kanya at sa kay Maylin. 아이를 데리고 마석으로 오는 날, 이 아이에게 더 좋은 미래가 어떤 것일지 자꾸만 고민하게 됩니다. 아이의 세례식. 세상 사람들이 인정해주는 출생증명은 아니지만 이렇게라도 아이가 존재한다는 사실을 알리고 싶은 게 부모 마음입니다. 기적처럼 아이가 찾아와 준 순간 부모의 고민은 깊어만 갑니다. 이곳에서 출생증명도 없는 아이로 키울 건지 고향에 보내야 하는 건지 말입니다. May mga bata din. Dahil kasi ang gusto niya, yung bata, madami kasi mga pinanganak dito sa Songsen, ng mga bata ng Pilipino. Gusto niya dito rin palakihin, kaya lang, sabi ko nga, 마석에도 분명 햇살 같은 아이들이 자라고 있습니다. 하지만 아이들이 유일하게 갈 수 있는 곳은 이주 노동자들을 돕는 보육실 뿐입니다. 여기 모인 아이들은 대부분 출생신고를 하지 못한 아이들입니다.
부모의 미등록 신분을 이어받아 세상에 존재하지 않는 것이나 다름없는 아이들. 그래서 언제 이곳을 떠나게 될지도 기약할 수 없습니다. 단속이 뜨면 언제 잡힐지 모르니까. 그리고 단속이 뜨면 뭐 엄마 아빠가 같이 잡히는 게 아니다 보니까 두 분 중에 한 분이라도 먼저 잡히게 되면 저희한테 먼저 연락이 오면 저희는 이제 아이들한테 부모님들한테 이제 전화를 다 돌리죠. 공장에 있으면 공장에서 나오지 말아라. 일단은 대기하고 있어라. 아이들은 왜 자꾸만 함께 있던 친구들이 사라져가는지 알지 못합니다. 그저 나를 가장 사랑해주는 부모의 품에서 행복한 아이일 뿐이죠. 엄마, 아빠와 함께 할 수 있는 오래된 공장으로 아이들이 돌아갑니다. 그렇게 세상이 인정해주지 않는 우리 아이들은 마석에서 한 뼘씩 자라고 있습니다. 저는 오늘도 톱밥을 뒤집어 쓴 채 가구를 만듭니다. 그런데 얼마 전 몇 달치 월급을 받지 못해 공장을 옮겼습니다. 아, 왜 사장님 편했어요? 아, 진짜 사장님인데 엄마 때문에 힘들어요. 월급 딱 안 나오면 집에 계속 돈 보내잖아요, 한 달에. 근데 옛날에 사장님 조금 늦게 줘도 나 괜찮은데 조금 뭐라 그래 안 했잖아요. 계속 일하다가. 근데 지금 엄마가 아파가지고 그때 전화 몇 번 했잖아요. 매달 받는 월급을 고스란히 엄마 병원비로 붙여야 하는 처지. 그런데 벌써 몇 달째 그러질 못해 저는 애가 찹니다. 네. 위암 말기로 수술을 받고도 여전히 위중한 엄마. 게다가 제 고향 방글라데시에는 암을 치료할 만한 병원조차 없습니다. 치료 한번 받으려면 국경 넘어 인도에 가야 하죠. 제가 돈을 붙이지 못하면 당장 생명이 위독해질지 모릅니다. আমার মনে হচ্ছে যে কতদিন আমি এই রোগে থাকবো আর কতদিন আমার ছেলে আমার জন্য খাটবে আর সে আমার জন্য কিছু করতে পারলো না শুধু তোর খাটনি হলো খাটাই হলো 집을 떠나왔지만 제 마음은 늘 엄마 곁에 있는데 그런 엄마는 또 제 걱정뿐이십니다. 언제쯤 우리는 더 이상 서로를 그리워하지 않고 살아갈 수 있을까요? 저는 요즘 매일 밤 야근을 합니다. 월급이 밀려 붙이지 못한 엄마 병원비를 충당하려면 제가 잠을 줄이는 수밖에요. 저라고 힘들지 않을 수 있나요? 하지만 엄마를 살릴 수만 있다면 이런 고생쯤은 아무것도 아닙니다. 신발 문 떨어졌다. 굵은 빗줄기를 피해 서둘러 집으로 향합니다. 기다릴 사람 하나 없는 불 꺼진 집. 집에 가자마자 달력에 야근 시간부터 적습니다. 집에 돌아오면 피곤함이 밀려듭니다. 하지만 저는 내일도 야근을 할 작정입니다.
그래야만 하루라도 빨리 엄마를 볼 수 있으니까요. 우리는 때로 예기치 않게 고향에 돌아가기도 합니다. 이 집 주인이 바로 그런 경우인데요. 텅 빈 집에 우리가 찾아온 건 단속에 붙잡힌 친구를 대신해 남은 짐을 붙여주기 위해서입니다. 그런데 자꾸만 이렇게 집으로 가는 친구들이 늘어만 갑니다. 나 제일 좋아하는 거 친구 한 10명 있었어요. 10명 있는데 지금 2명밖에 없어요. 다 잡혀갔어요. 그럼 마음 너무 아파요. 며칠 동안 밥도 걔들 못 먹었어. 집에 오면 잠이 또 오지 않아요. 그래요. 걱정돼요. 언젠가 나도 지금 친구가 잡혀가면 친구 짐 생겨야 되는데 그때도 우리 생각대로 언젠가 우리가 또 잡혀가면 우리 짐도 누구 생길까 봐 그거 걱정돼 많이. 그 역시 가족의 생계를 위해 고향을 떠나온 아들이었고 또 누구보다 마석을 사랑했던 친구였습니다. 부푼 꿈을 안고 떠나왔던 한국에서의 12년. 이렇게 떠나게 될 줄은 미처 몰랐습니다. 달랑 짐가방 하나와 함께 쓸쓸히 고향을 향해 갑니다. 그 시각 방글라데시에서 짐가방을 싸는 또 한 명의 친구가 있습니다. সবার সাথে মিলামিশা দেশের বাড়ি যাইবা 부모님의 병원비를 마련하기 위해 고향을 떠나기로 결심한 것이죠. আমাদের বয়স হয়েছে তো আমরা আজকে আছি হয়তো কালকে নাও থাকবো নাও থাকতে পারি আর আমাদের সাথেও যে বাবা মার সাথে যে আচার আচরণ সে করছে তার জীবনে এটা বিন্দুমাত্র ভুল ধরার ক্ষমতা আমাদের নাই সে সুন্দর এবং ভালো আচরণ করে সে এইটুক বয়স হয়েছে তার আমার মা আমার সব আপা একটু বেশি বেশি করে আইন যে পানি একটু বেশি করে যে সময় পেলে মাঝে মাঝে একটু ধরে ধরে আইন দেখতে যায় না 고향에서의 마지막 밤. 도무지 발걸음이 떨어지질 않습니다. 그 힘겨운 이별을 뒤로한 채 다다른 한국. 이제 알아차리셨나요? 우리들의 모든 이야기는 결국 다시 집으로 가기 위한 것이었음을. আমার পরিবার আমার লাইফের একটা অংশ পরিবার আমার ফ্যামিলি না থাকলে বা আমার তাহলে তো আমি দুনিয়াতে আসতে পারতাম আমার গার্জিয়ান না থাকলে তো আমি দুনিয়াতে আসতেই পারতাম না কী আর বলবো ফ্যামিলি তো অনেক কিছু ফ্যামিলি যে জায়গায় থাকি যেভাবেই থাকি চাই কিছু করি বাট ফ্যামিলিকে প্রাধান্য দিয়ে ফ্যামিলির কল্যাণার্থে একটা সমন্বয় রেখে ফ্যামিলিকে নিয়ে আমি থাকতে চাই. 그렇게 오늘도 또 한 명의 친구가 집으로 가는 여정을 시작합니다.